สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะพี่น้อง ลงให้ก่อนมื้อหนึ่ง เห็นอยู่นี่ประวัติเจ๊ปากแดงค่ะ วันที่ 21 ที่ผ่านมา มื้อนี้วันที่ 23 24 เป็นมื้ออื่นวันจันทร์เนาะพี่น้อง เอามาเบิ่งประวัติของเพิ่นอีก สองงวด 20 21 เข้าไปแต่ตัวเด่นค่ะ ทั้งสองงวด กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ 25302 ลาวพัฒนาที่ผ่านมาออกไป เพิ่นก็เข้าตัวเดียวค่ะพี่น้อง สองตัวมาหนึ่งตัว ไปใหม่พี่น้อง ไปวันจันทร์ใหม่กับเจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาต่อกันใหม่ เป็นของมื้อวันจันทร์ 24 เนาะค่ะ เจ๊ปากแดงให้มาแล้ว แก้มือใหม่ค่ะ ลาวพัฒนา เด่นเพิ่นให้มา 8 กับ 0 ค่ะ สองตัวสี่หาง 80 81 01 02 เบิ้ล 88 กับ 00 ค่ะ สามตัวสองหาง 802 8081 ค่ะ ของเจ๊ปากแดง ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอไว้ เจ๊ปากแดง เอฟซีเพิ่นก็หายๆ ไปแน่แล้วเนาะพี่น้อง ธรรมดา เจ๊ปากแดง แต่อยู่ที่แนวทางเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะพี่น้อง มีเข้ามีหลุด แต่ละเซียนเจ๊ตาก็ให้เบิ่งสองงวดค่ะ เบิ่งประวัติ ให้เบิ่งสองงวด เห็นไปนำกัน บ่ว่าจะเข้าจะหลุดเนาะ มาเบิ่งต่อกับ ช.ชัยชาญค่ะ ไปต่อกับ ช.ชัยชาญ หลุดไปค่ะพี่น้อง 21 5 25302 ค่ะ สามตัว สองตัว 02 ช.ชัยชาญ หลุดไป กราบขอโทษขออภัยแทนเพิ่นค่ะ หลุดสองงวดเนาะ ช.ชัยชาญ เลขทุกตัวก็เป็นไปได้เนาะพี่น้อง มีเข้ามีหลุด ขออภัยแทนเพิ่น เอฟซีว่าอันธรรมดาละเจ๊ตา เป็นแนวทางมีเข้ามีหลุดว่าซั่น บ่เป็นหยังดอกว่าซั่น กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตา มากดไลค์กดแชร์ มาคอมเมนต์ น้อมรับทุกคำติชมค่ะพี่น้อง แนะนำเจ๊ตามาได้ ช.ชัยชาญค่ะ เสียงเจ๊ตาก็บ่ใสปานใดเด้อพี่น้อง เป็นเจ็บๆ คอ บ่แจ้งบ่ใสปานใด ขออภัยหลายๆ ช.ชัยชาญค่ะ เพิ่นให้มา เด่น 2 กับ 4 สองตัวสี่หางค่ะ 20 21 46 45 เบิ้ลค่ะ 22 44 สามตัวค่ะ 246 420 เด่นค่ะ 2 กับ 4 สองตัวเน้น 20 กับ 45 สามตัวค่ะ เน้นหางเดียว 246 ค่ะ ไผจะตามต่อกับ ช.ชัยชาญก็เตรียมแคปหน้าจอเด้อค่ะพี่น้อง เตรียมแคปหน้าจอไว้ รุ่นใหม่แก้มือใหม่เนาะ ลาวพัฒนาจันทร์ถึงศุกร์ มักเซียนใดอยู่ ตามเซียนใดอยู่ก็ถ้าแก้มือพิจารณาใหม่ แนวทางใหม่เนาะค่ะ เน้นเพิ่น 20 กับ 45 เด้อค่ะ ช.ชัยชาญ 246 แคปหน้าจอค่ะ แคปหน้าจอแล้วได้ไปต่อ เซียนอุบลค่ะ เซียนอุบลคนโก้ เซียนอุบลคนโก้ แนวทางเพิ่นวันที่ 21 เด่นเข้าไป 3 เนาะพี่น้อง 253 สามตัวบน 02 ล่างเข้าไป 3 ตัวหนึ่ง สองตัวมาหนึ่งตัวเนาะค่ะ บิ่งประวัติอีก เงียบ หลุดไปค่ะ ขอโทษขออภัยแทนเซียนอุบลค่ะ มาตามใหม่ กราบขอบบุญขอบคุณเซียนอุบลหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง ไม่มีแนวทางก็ไม่มีช่องเนาะพี่น้อง เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ ลาวพัฒนาค่ะ เด่นเพิ่นให้มา 1 กับ 3 สองตัวสี่หางค่ะ 13 14 36 35 เบิ้ล 11 33 สามตัวค่ะ สองหาง 136 314 ค่ะ เด่นทอกัน 1 กับ 3 สองตัวเน้น 13 กับ 35 ค่ะ สามตัวเน้นหางเดียว 136 ใครจะตามต่อกับเซียนอุบลคนโก แคปหน้าจอค่ะ แคปหน้าจอไว้ ไปต่อกัน ไปต่อกันใหม่เนาะ แจมือใหม่ เจ๊ตาลงให้ก่อนมือหนึ่งค่ะ คลิปนี้ ไปต่อค่ะ ตาบรรทัดหลุดพี่น้อง ตาบรรทัด ครับ ขอโทษขออภัยแทนเพิ่น หลังไมค์หลังบ้านเพิ่นว่า สิเปลี่ยนสูตรบ่เจ๊ตา ลองอีกวันที่ 24 วันจันทร์ก็จะเปลี่ยนสูตรดอก ว่าซั่นเพิ่นว่า หลุดอันดีเนาะ หลุดโดนนะพี่น้อง มาอยู่เทื่อละโต เพิ่นว่าจะเปลี่ยนอยู่ดอกว่าซั่น เอาที่อันเซียนผู้เพิ่นเฮ็ดเนาะพี่น้อง ผู้เพิ่นเฮ็ดแนวทาง สูตรของไผของมันเนาะ หลุดหลายจะเปลี่ยนอยู่ดอกว่าซั่น เพิ่นว่า 24 นี่ก่อนวันจันทร์บ่เข้าแล้วก็เปลี่ยนสูตร ซอกหาแล้วพี่น้อง คือเจ๊ตาล่ะเนาะ ซอกหาเปลี่ยนไปเปลี่ยนมา ลองแล้วลองอีกเนาะพี่น้อง สูตรคำนวณของแต่ละเซียน เอามาตามต่อค่ะ ของตาบรรทัดลาวพัฒนา วันที่ 24 เด่นเพิ่นให้มาค่ะ 1 กับ 6 สองโตสี่หาง 16 17 64 65 เบิ้ลค่ะ 11 66 สามโตสองหาง 116 165 เด่นค่ะ 1 กับ 6 ทอกัน สองโต 16 กับ 65 สามโตค่ะ 116 แคปหน้าจอค่ะ ใครจะไปต่อกับตาบรรทัดเนาะค่ะ แก้มือใหม่ก็ไปต่อกับเพิ่นก็แคปหน้าจอไว้ รุ่นใหม่พี่น้อง เป็นวันจันทร์ 2 ทุ่มครึ่งค่ะ บ่มีแนวแน่นอนสำหรับแนวทางเนาะพี่น้อง อะไรก็เกิดขึ้นได้เนาะค่ะ แนวทางของตาบรรทัด FC เพิ่นก็พอมีอยู่พี่น้อง FC เพิ่นสิตามต่อก็เตรียมแคปหน้าจอเนาะ เด่น 16 ทอกัน เน้น 16 กับ 65 116 สามโตเนาะพี่น้อง แคปหน้าจอค่ะ แคปหน้าจอ ไปลุ้นต่อเป็นของใครเนาะค่ะ เป็นของใคร กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.ปอยเปต เข้าไปศูนย์ตัวหนึ่งอยู่พี่น้อง 25302 ของเพิ่นเข้าไปสองตัวมาหนึ่งตัว เอาว่าจั่งใด อ.ปอยเปตเจ้า สองงวดแล้วเด้อ สองตัว อ.ปอยเปต ซอกหาเด้ ลาวก็ได้ หกหาง มาอีกหกหาง วันที่ 24 เลขทุกตัวเป็นเพียงแนวทางเนาะพี่น้อง อ.ปอยเปตเพิ่นก็ซอกหาคือกันล่ะ ในสูตรนี้เด้อเจ๊ตา นำหาสูตรที่มันแม่น มันแม่นเนาะพี่น้อง เอามาตามกันต่อค่ะ กับ อ.ปอยเปต ลาวพัฒนา เด่นค่ะ เพิ่นให้มา 0 กับ 3 สองโตหกหาง 03 05 06 32 35 36 สามโตหางเดียวเด้อค่ะ 203 เน้นๆ เจาะเจาะ เด่นกะทอกัน บ่มีวงกลม เน้นสองหางสองโตค่ะ 03 กับ 32 สามโตเพิ่นหางเดียวค่ะ ของอาจารย์ อ.ปอยเปต 203 ค่ะ หางเดียวแข็งๆ เน้นๆ เจาะเจาะ ไผจะตามต่อกับเพิ่นก็แคปหน้าจอไว้เด้อพี่น้อง ตาม อ.ปอยเปต แนวทางใหม่ของเพิ่น อ.ปอยเปตเนาะค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบคุณเป็นอย่างสูงค่ะ แล้วก็ขาดบ่ได้คือเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามาติดตามในช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ ที่มากดไลค์กดแชร์เนาะ มาคอมเมนต์ ถ้าชอบคลิปนี้ก็ฝากกดไลค์กดแชร์เนาะพี่น้อง ให้กำลังแรงใจกันต่อไปเนาะ กราบขอบพระคุณหลายๆ มีอันใดเฮ็ดผิดพลาดลงไปก็กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ คลิปนี้ขอพี่น้องโชคดีกับลาวพัฒนาวันจันทร์วันที่ 24 ค่ะ ให้โชคดีกันทุกคน ให้มีสุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ